안녕하세요, 시윤입니다. 주디님, 청구님 안녕하세요. 민초야 안녕. 호노님 감사합니다. 우리 그래도 바보라는 말이 좀 심하시잖아요. 안녕하세요. 유니콘님까지. 아 진짜 저 오늘 짜증나서 실시간 끌게요. 모두 안녕히 가세요. 그 일이 있고 난 후 슈는 더 열심히 영상을 올려서 결국 덕자 10,000명을 달성하고 마는데. 안녕하세요 여러분. 오늘 기분 좋으니까 한번 다운받을게요. 난 12년야. 같이 잘 지내자. 나는야 고구마님은 바모 안 받을게요. 예전 실시간에서 나는야 고구마님이 먼저 저 차별하시잖아요. 막 실패한다 그러고. 소원하지 말아주세요. 핸드폰은